ดอกใหญ่ โอ้ ดอกใหญ่เนาะครับ กางมือใส่ให้เบิ่งเลยครับ สวัสดีครับ สวัสดีพ่อแม่พี่น้องทุกคนเนาะครับ เข้าป่าเก็บเห็ดกับผมบ่าวเอฟคือเก่าเนาะครับ สวัสดีเช้าวันอังคารที่ 9 พฤศจิกายน พ.ศ. 2564 เนาะครับ กะมาเลาะแต่เช้าคือเก่าเนาะครับ ดอกแรกครับ ออกอยู่ใต้พุ่มไม้ครับนี่ เห็ดตะไคร้ บ่สังเกตดีๆ สิบ่เห็นเด้ครับ เพราะว่าพุ่มไม้มันบัง ตอนนี้ก็เข้าสู่ฤดูหนาวแล้วเนาะครับ แต่ว่าอากาศบ่ทันได้หนาวครับ ฝนก็เซาตกแล้วเนาะ ก็มาลุ้นกันเนาะครับ ว่าสิได้เก็บเห็ดฮอดมื้อใดครับ เพราะว่าดินมันก็เริ่มแห้งแล้วเนาะครับ ดอกตูมครับ เปิดพุ่มไม้ออกมาพ้อดอกงามๆ ครับ ดอกตูม นี่ครับ ดอกหนึ่งครับ ออกอยู่อันข้างต้นไม้ครับนี่ เห็ดตะไคร้ดอกงามๆ ครับ ส่วนหลายป่านี่ก็จะมีแต่เห็ดตะไคร้เนาะครับ เห็ดอย่างอื่นนี่สิบ่ค่อยมีเลยครับ มีแหน่แต่เห็ดดิน เห็ดกอแดง แต่ว่าก็ยังบ่หลายเนาะครับ ซะส่วนใหญ่จะเป็นเห็ดตะไคร้ครับ ดอกนี้บ่รู้ว่าจักเห็ดอิหยังเนาะครับนี่ โอ้ เห็ดพิษครับ โอ้ ออกอยู่หม่องเป็นแปนครับนี่ เบิ่งไปเบิ่งมาก็คือดอกไม้อยู่เด้เนาะครับนี่ เป็นฉากเป็นแฉกดีอยู่ เห็ดแดงน้ำหมากครับ แกงแล้วล่ะครับ แต่ว่าก็ต้องเปิดไฟซะก่อนครับ มันมืด ดอกงามๆ ครับนี่ เห็ดก็เริ่มอยากดอกน่าจะแตกแล้วเนาะครับนี่ เพราะว่าดินมันเริ่มแห้งแล้วครับ นี่ฮอดดอกตูมครับ โอ้ ดอกตูมดอกบักใหญ่ครับนี่ นี่ครับ ดอกบาน ดอกน้อยก็มีอยู่แต่บ่เอาครับนี่ ออกอยู่อันหม่องโพนเลยครับนี่ ดอกบ่งามดอกครับ เพราะว่าดินมันแห้ง ดอกเห็ดมันก็จะแตกเนาะครับ ออกอยู่ข้างอันซอกหินครับ สองดอกติดครับนี่ มันเฒ่าแล้วครับ แต่ว่ามันเอาได้เด้ครับนี่ ดอกมันแข็งดีไหมครับ เคลียร์ดินออกจักหน่อย เห็ดดินครับ หม่องนี้ออกเป็นหมู่เลยเด้อครับนี่ เห็ดดิน บ่ถนัดครับ ดอกตูมดอกบักใหญ่เลยครับ บัดที่นี่ ป๊าดครับ ตาสะอ่อนเนาะครับ ดอกเห็ดไหมครับ มันมีดอกน้อยมานำนี่ครับนี่ นี่ครับ ดอกน้อย ดอกนี้ก็ทรงอยากแตกเนาะครับ เพราะว่าดินมันแห้งครับ นี่ครับ มันแตก นี่แหละครับ หอมครับ แบบนี้ ย่างหอมๆ เนาะครับ ตำป่นตำแจ่วครับนี่ โอ้ สองดอก ออกเฮี้ยงกันเลยครับนี่ โอ้ ตาสะอ่อนเนาะครับ ดอกตูมงามๆ ครับนี่ ปาดครับ เห็ดตะไคร้ออกเป็นหมู่ครับ หมู่บักใหญ่ครับนี่ นี่ครับ ดอกบานอยู่ใต้พุ่มไม้ ดอกบักใหญ่ครับ พุ้นครับ ดอกตูมสองดอก ดอกใหญ่คือกันครับ พุ้นอีกดอกหนึ่ง อยู่ใต้พุ่มหญ้าครับ เดี๋ยวเอาดอกนี้ก่อนเนาะครับ นี่ครับ มีฮอดดอกตูมนี่ครับ ตัดบ่ถืกตีนเห็ดอีกแล้วครับนี่ โอ้ ดอกใหญ่เนาะครับ บานกำลังงามๆ ครับนี่ นี่ครับ สองดอก โอ้ ก้อนหินดึงบ่ออกหรอกครับ เลยเอามืองัดเอาครับ แต่มีดก็ยังตัดยากครับ มีฮอดดอกตูมนี่ครับนั่น เอาดอกเดียวครับ ดอกซุมนั้นบ่เอาดอกครับ มันดอกน้อยโพด ดอกนี้แหล่ๆ ครับ สีแหล่ๆ งามๆ ครับนี่ ดอกตูมครับ โอ้ ดอกใหญ่ดีเนาะครับ ตัดบ่ถืกตีนเห็ดอีกแล้วครับนี่ กะบ่ถืกครับ หาลางเทื่อ หาลางเทื่อก็ตัดสูง หาลางเทื่อก็ตัดต่ำ โอ้ ดอกตูมครับ นี่แหละครับ มันงามดีเด้ครับ ดอกจั่งซี้ ดอกใหญ่ พู้นดอกหนึ่งออกอยู่ข้างโพนครับ มันจะมีดอกน้อยมันนำ แต่ว่าดอกน้อยมันบ่เอาครับ นั่นดอกน้อยมัน เอาได้ดอกนี้ดอกเดียว ปาด เห็ดตะไคร้ดอกบักใหญ่ครับ พู้นครับ ดอกหนึ่งครับ สองดอกบักใหญ่เลยครับ เดี๋ยวเอาดอกนี้ก่อน แต่ว่าดอกนี้มันทรงอยากเฒ่าแล้วครับนี่ แต่ดอกแข็งดีเด้ครับ นั่นครับ มันเฒ่าแล้ว เอาได้อยู่ครับ ดอกแข็ง ดอกนี้ไหมครับ พู้นนะครับ กางมือใส่ให้เบิ่งเลยครับ ตาสะอ่อนเนาะครับ ดอกเห็ดไหม นี่ครับ สำหรับเห็ดเช้านี้เนาะครับ เห็ดที่ได้ทั้งหมดนี่ผมกะจะเอาไปขาย เอาไปส่งให้ลูกค้าเนาะครับ กะพอได้อยู่ครับ เห็ดกะรอลุ้นกันจนฮอดถึงสิ้นเดือนนี้เนาะครับ ว่าเห็ดมันสิเซาออกมื้อใดเนาะครับ ครับ จั่งใดผมกะขอขอบคุณพ่อแม่พี่น้องทุกคนเนาะครับ ที่เข้ามารับชม ผู้ใดเข้ามาเบิ่งเป็นครั้งแรกก็ฝากกดติดตามช่องชานะข่อยนำแหน่เด้อครับเด้อ เพื่อเป็นกำลังใจในการทำคลิปเนาะครับ ก็สามารถรับชมได้ทั้งสองช่องทางเนาะครับ ช่องทางแรกก็ช่องยูทูบ ช่องทางที่สองก็เพจเฟซบุ๊กครับ เดี๋ยวไว้พ้อกันคลิปหน้า โอกาสหน้าเนาะครับ ขอบคุณสำหรับการรับชมครับ ขอบคุณครับ กลับแล้วเด้อครับเด้อ หมานๆ ครับ สองดอกสุดท้ายดอกบักใหญ่ครับพี่น้อง